여러분 잘 지내셨어요? 잠깐 제 얼굴이 잘 안 보이니까 무대 위에서 얘기를 해도 될까요? 감사합니다. 박수 한번 좀 보내주세요. 야, 아니 제가 제 무대 위에서만 제가 봤거든요. 진짜 신기할 정도로 지금 이게 구름이 낀 건가요? 제가 노래하고 있는데 진짜 신기하게 별똥별 같은 게 뭔가 쑥 떨어졌어요. 노래 부르고 있는데. 그래서 제가 너무 신기해가지고. 그런데 오늘 이렇게 제가 첫 곡을 딱 부르고 올라왔는데 우리 의령 국민 여러분들께서 이렇게 손비나를 많이 반겨주셔가지고 손비나가 무대 밑으로 내려가지 않으면 안 되겠더라고요. 너무 감사합니다. 네. 네. 빛나는 별 소리 크게 질문 준비됐습니까? 빛나는 별 소리 질러! 네, 사랑합니다. 오늘 이 무대에서 손비나가 정말 이 감사한 마음을 어떻게 좀 전달해드리면 좋을까라는 생각을 정말 많이 해봤거든요. 제가 미스터트롯 이 경연을 가기 전에 여러분들 혹시 소빠이 다녀오셨어요? 다녀오셨어요 다들? 그럼 여러분들은 정말 좋은 일이 있으실 겁니다. 왜 그러냐면 제가 미스터트롯 3를 나가기 전에 제가 좀 소빠이를 다녀왔어요. 소빠이를 가가지고 진짜 이건 제가 거짓말을 하는 게 아니라 진짜 제가 소빠이를 가서 소빠이를 만지고 그리고 난 다음에 제가 미스터트롯 3를 나갔는데 이렇게 좋은 결과를 얻은 거예요. 소빠이의 영향도 있지만 제일 큰 영향은 우리 의령 국민 여러분들이 지금 제가 그때 제가 이 무대에 섰을 때 여러분들께서 손비나를 응원해 주시고 사랑해 주시겠다고 그때 제가 그 약속을 받았었거든요. 그런데 그거를 약속을 잊지 않으시고 저를 응원해 주신 덕분에 손비나가 미스터트롯 3 선이라는 정말 값진 결과를 얻게 되었습니다. 우리 의령 국민 여러분 감사합니다. 그리고 또 너무 또 감사해야 될 분들이 또 너무 많이 계십니다. 오늘 또 이렇게 의령 리치리치 우리 페스티벌을 또 안 보이는 이 뒤에서 땀 뻘뻘 흘리시면서 또 이 행사를 준비해 주신 우리 리치리치 추진위원회 우리 관계자 여러분들께도 크게 박수 한번 보내주시면 너무 감사하겠습니다. 네. 그리고 항상 우리 의령 군을 위해서 힘써 주시고 항상 마음고생하시는 우리 오태원 군수님께도 큰 박수 보내주시면 감사하겠습니다. 그리고 손비나를 또 이렇게 의령의 홍보대사로 임명해 주신 우리 의령 국민 여러분께도 크게 박수 한번 주시면 정말 감사하겠습니다. 감사합니다. 손비나 정말 의령 군을 위해서 정말 누구 부럽지 않게 열심히 의령 홍보하면서 정말 부끄럽지 않은 그런 가수가 되도록 열심히 노력하겠습니다. 감사합니다. 그래서 이 너무 감사한 마음을 제가 노래로 표현해야 될 것 같아요. 노래 제목 땡큐입니다.
죄송한데 물 한 잔만 마시고 해도 될까요? 감사합니다. 그럼 계속 손비나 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 물이 안 나온다 고은씨 그렇지 시원하게 마셔줘요. 멋있다. 손민아 씨에게 함성 박수가 필요한 순간이 아닌가 생각이 듭니다. 고맙습니다. 땡큐. 감사합니다. 빨대 물 잘 나왔어요. 네, 일부러 좀 멋있게 마셔보려고 뚜껑을 열었는데 갑자기 목젖을 확 때려가지고 사리가 들 뻔했네요. 제가 정말 이 땡큐라는 곡을 이 신곡으로 제가 선곡을 한 이유가 제가 너무 감사한 이 마음을 표현을 하고 싶은데 이걸 어떻게 하면 좋을까 너무 고민을 많이 하게 됐거든요. 지금 이 무대에 서서 여러분들께 노래를 들려드리는 것도 너무 감사하고 여러분들께서 저희에게 이렇게 관심을 많이 주시고 제가 이렇게 사랑을 받는 것도 너무 감사한 거예요. 그래서 그냥 이 99%의 가사에 그냥 땡큐만 있는 이 땡큐라는 게 또 감사합니다라는 뜻이잖아요. 그래서 그냥 이 노래 한 99% 싹 다 그냥 감사합니다를 다 때려 넣은 그런 노래를 선곡을 했는데 어떻게 저 감사한 마음이 좀 전달이 됐을까요? 네, 열심히 그 감사한 마음을 항상 전달하도록 하겠습니다. 감사합니다. 그리고 정말 뿌듯한 게 제가 그때 의령 리치리치 페스티벌에서 똑같이 이 무대에 섰었어요. 재작년이죠. 재작년인가요? 그때 섰을 때는 이렇게 보라물결이 이렇게 많지는 않았어요. 근데 지금 이렇게 많은 우리 빛나는 별님들께서 저를 이렇게 응원을 해주시러 와주시니까 제가 어떤 마음이냐면 정말 좀 뿌듯하고 너무 행복해요. 우리 의령에 제가 많이 행사를 오면서 이렇게 우리 형님, 누님 그리고 어머니, 아버지들께 뭔가 이 아들이 잘 됐어요 이렇게 뭔가 이렇게 당당하게 얘기를 할 수 있게 된 것 같아서 그게 너무 전 지금 뿌듯하고 지금 이 무대가 너무 감격스럽거든요. 우리 어머니, 아버지 손비나 열심히 잘해가지고 잘 됐습니다. 그래서 제가 지금 하고 싶은 건 뭐냐면 절하려고요. 네. 감사합니다. 정말 착한 친구예요. 손비나. 이제 하고 나니까 속이 그냥 후련하네요. 속이 다 후련하네요 이제. 네, 너무 하고 싶었거든요. 근데 이게 언제 해야 될까 이제 순서를 좀 기다리고 있다가 이제 해버리니까 마음이 다 후련합니다. 이제 저와 또 이제 함께 또 즐길 준비 되셨는지 이제 마음의 준비가 되셨나요? 그래서 이제 또 저도 이제 한숨 좀 쉬고 가야 돼서 오늘 이 가을과 맞는 그런 노래를 한 곡을 선곡을 했거든요. 제목이 마지막 잎새라는 곡이거든요. 네, 마지막 잎새 들려드리고 다시 또 인사드리도록 하겠습니다. 감사합니다. 휴대폰 라이트를 켜고 좌우로 한번 들어주세요. 그 시절 푸르던 이 어두운 낙엽 지고 달빛
입세. 네. 감사합니다. 네, 마음이, 참, 되게 오묘합니다. 네, 제가 울음을 잘 참거든요. 네, 근데, 참, 오늘 노래를 이렇게 부르면서 의령이 확실히 저에게는 특별한 그런 곳인가 봐요. 되게 마음이 되게 뭉클하고 무대에서 노래를 부르는데 마치 그 앞에서 불렀었던 그런 장면들이 의령에서의 그 장면들이 한순간 한순간 이렇게 지나가는데 마음이 많이 아련했습니다. 그래도 이렇게 여러분들 잘된 손비나가 여러분들 앞에서 이렇게 좋은 모습 보여드릴 수 있어서 손비나는 지금 마음이 뭉클하지만 그래도 너무 행복합니다. 여러분들 이제 즐길 준비 되셨죠? 네, 이제 분위기를 좀 바꿔보도록 하겠습니다. 여러분들이 이제 저랑 함께 해주셔야 되는데 이번에는 여러분들이 소리를 크게 질러주셔야 돼요. 이때까지 살면서 이렇게 소리를 질러본 적이 없을 정도로. 아시겠죠? 한번 연습해볼까요? 자, 하나 둘 셋 하면 크게 질러주셔야 돼요. 자, 하나 둘 셋! 다시 한 번만 더 해보겠습니다. 이번에 소리를 질러주시면 노래가 나올 것 같거든요. 네. 제목이 보고 싶다 내 사랑인데 여러분들이 소리를 크게 질러주시면 노래가 신나게 나올 것 같습니다. 자, 하나, 둘, 셋! 노래 주세요! 소리 질러!
어떻게 이렇게 딱 맞춰가지고 신날 때 이렇게 비가 딱 내려줄까요? 네. 시원하시죠? 전 너무 시원합니다. 네. 네? 아니, 걱정하지 마세요. 아니, 제가 다들 아시잖아요. 손비나 백두대간도 타고 백대명산도 전 비 맞으면서 막 산도 타고 그래가지고 에이 그 백두대간도 타고 그랬는데 솔직히 그 감기가 누가 걸리겠어요. 아유, 농담입니다. 네. 괜찮습니다. 비 맞고 하는 거는 뭐 크게 걱정 안 하셔도 됩니다. 오늘 여러분들과 함께 즐기려고 제가 일부러 그냥 내려온 거니까요. 걱정하지 마시고 함께 즐겨주시면 좋겠습니다. 오늘 여러분들이 리치리치 페스티벌에 오신 여러분들이 진정한 찐입니다. 함께 즐겨주세요. 소리 질러! 앵콜이에요? 끝난 줄 알았죠? 오늘 우리 비라 씨 앵콜 한번 들어보실래요?